আসসালামু আলাইকুম, কি হবর বেক্কুন, কেন আছন? অবশ্যই ভালা আছন। এহন বেক্কুন ঘরত কারেন্ট টারেন্ট আইয়ে, ট্যাঙ্কি ট্যাঙ্কি ফুরাই ফেলিয়ো, তেতল্লা বউত ভালা আছো, মোবাইল টোবাইল চার্জ অই গিয়ে, বউত খুশি লাগের। তই ইয়ান অইলদে কি বানাই চাই সব, বিছানার ডেক্কে লাগের ন? না, অবশ্য বিছানা বউত তেরা বেঁকা অইয়ে। আসলে গেছে ধার গিয়ে তো, তই এতল্লাই। ইয়ান অইলদে এই মেফোয়ার চারুকার ফরিক্কা চলের, তই বলে এডে আত বানাইয়ে কিছু নিতো হই। আঁই হন আত বানাইয়ে নাস্তা নিতো হই নি, হয় দুরুয়া নাস্তা ন। হয়তো মানে আতর হনো এক্কান জিনিস, তো আঁই কিন্তু তোরে নিতো হই, আঁরে তো ন হয়। নম্বর তো তুই ফাবি দে আঁই ন। হয় দূর বানাই দিয়ো না, হত্তা লাগে কিনি। তুই বানাই ন দিলে হয় দে আঁই নম্বর ফাইতাম ন। তো আঁই হয় দে ইচ্ছে মানে চিন্তা গরি কি বানাইয়ুম, কি ন বানাইয়ুম। হয় দে ফুলর টব বানাই দিয়ো, আঁই দিন আবার 15-16 টিঁয়া দিয়েরে ওই রঙর দূর কি হয় দে, হাগজ আনন ফরিবো। এই, তে আঁই হয় দে ইন গইত্তাম না। চাই, গিয়া বেডর তলে টলে শপিং ব্যাগ ট্যাগ ফাইনি। কিল্লা আঁরা তো বাঙালি, বেডর তলে এনে শপিং ব্যাগ ইনতে আইবো। তে জম্মত দেখিলাম দে দুই শপিং ব্যাগ, তে হরর টুরো টারা লইলাম, ওই হাগজর দুইয়েন গিয়া লইলাম টুরো। লই সুন্দর গরিয়েরে গিয়া গইল্লাম, এই আগে মেশিনত কিনি সিলাই গরি ফেলাই। আঁর মেফোয়া হয় দে বলে জাদুর মেশিন, আঁই বলে এডে বেক্কিন গরি ফেলাই। জাদুর মেশিন ইবা, অথচ হসুর কিচ্ছু সিলাই ন জানে। এনে টুকটাক ফা ফোঁয়াশত্তুন লই ঠেং ফুঁছনি লই এগিন জানে দে তেনা হানি। ইয়ার বার আর কিছু ন জানে। তে এই লাল লাল দেখতে লাগবো দে, ইন অইলদে শপিং ব্যাগ, ইন সুন্দর গরি হাডি কুচি দি, কুচি দিয়নর ফরে এহন ফইল্লা টাইজি দি বিছান বানাইয়ুম বুলি, ও মা দেদ্দি হাগজর বিছান, হাগজ তো ইন মানে ডল্লর ডল্লর গরের। ইয়ান মাস্টার হইবো দে, ইয়ান তুই কি বিছান আইন্যোস দে? ইয়ান দিয়ে তোমরা ওই বাতাস হাইবাল্লাই। তই আঁই হয় দে আচ্ছা তইলে বিছান ন বানাইয়ুম। আবার এই বিছান ন বানাইয়ুম হই, আঁই হয় দে দমলার দেবালত মইধ্যে এরগো ফুল লটকাইতারা ফারে, এইল্লা বানাই দি। তে এহন শপিং ব্যাগ হাডিয়েরে উন্দি কুচি গরি দিলাম, লাল লাল শপিং ব্যাগ দিয়েরে। তারফরে আবার কি হয় দে গোলাফি উগ্গো দিয়েরে গরি দিয়ুম, এই যাতে বেশি সুন্দর অয়। তে কিনি বেঁকা অইয়ে, তেরা বেঁকা অইয়ে, আসলে কেঁচির ধার গিয়ে গো তো, এতল্লাই কেঁচি ইয়ান দিয়েরে আঁই ওদিন্নে মরা ঝাডা ফুরিন হাডিয়েরে শেষ গইল্লাম কেঁচিগান। তই ওই গিয়া হাইট্টি দি লোয়ার, লোয়ার ন, এক্কান মানে নেট হাইট্টি দি রে, ইয়ান এনে তারর নেটর ডেক্কে এইল্লা রুপ। তে ইয়ান হাডা ন যায়, কেঁচির ধার গিয়ে গো। তে এহন আঁই আস্তে গরি সুন্দর গরিয়েরে গিয়া গরি ফেলাই। কি হয় দে কুচি দি ফেলাই। ওই যে বাতাস হাই দি, মানে বিছান বানাইয়ুম হই দে তলে। আমার দে দিন ডল্লর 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 গরের। দূর আঁই হয় দে বিছান বানাইতাম না। তে এহন কেন গইজ্জি আবার গোলাফি আরগো হাইট্টি শপিং ব্যাগ, হাডিয়েরে ইবা কুচি বানাই, কুচি বানাই ইন্দি মানে আবার সেরেফাল দিয়ে সিলাই দিয়ুম। সিলাই দিয়নর ফরে, তারফরে ইদ্দে ফরর হতা। ফরর হতা বলতে এগিন। এত্তে যেত্তে নুয়া নুয়া ঘর বান্দিলাম, বুইজ্জো না? মানে মোবাইলত্তুন চাই চাই, ইউটিউবত্তুন চাই চাই, এডে হাগজর জিনিস বানাই বানাই গুরা ঘর ঠালাই ফেলাই। ফুতি গিনি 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 ঠালাই ফেলাই মোট হতাত। তই এই ফুতি এগুন, ফুতি রাহি দি সুন্দর গরি হাগজ ইন ফেলাই দি, মাহার জালি টালি ধরি, 36 সান দূর গরি ফেলাই দি। হতিক্কিন টিঁয়া গিয়ে বরবাদ আঁর। এই রঙর হাগজ কিনি কিনি, আর দূর ইন কি হাগজ ফরে দে গেলাম। আর্ট পেপার, রঙিন আর্ট পেপার এগিন। তে এহন ওই গিয়া সুন্দর গরিয়েরে ফুতি লাগাই দির, ফাইনাল লুক তো সুন্দর লাগে দে, দেখো না, মানে দেবালত লটকাইবার সিস্টেম গরি দিদ্দি। ওই অত্ত হাগজ দি গইজ্জিলাম নি, এহন গইজ্জি দি শপিং ব্যাগ দিয়েরে। হ্যাঁ, আর টিঁয়া বরবাদ গইত্তাম না, এইল্লা গরি গরি বউত টিঁয়া বরবাদ গরি ফেলাই। তে তাইলে এহন উইচ দিয়েরে সিলাই দির, এহন তো বানাই দিয়নি ফরিবো। তে আতর জিনিস যেত্তে বানাইতে হই এক্কান বানাই দির। চাই, আইজ ফরিক্কা দিয়ে তো গেইয়ে দে মাত্তর। কি হয়? আইয়েরে। এই চ, এর মইধ্যে এক্কান সুতো লটকাই দি, এই চ। সুন্দর না চাই হ। দেখো না? সেরকমই না?